옛날에 플레이오즈 차 되게 오래됐습니다. 골프 6세대. 그래서 아시아 시트에서 이 GTI, GTD 버켓 시트 개조해서 나갔던 차예요. 자, 또 천장이 말썽이죠. 그 천장을 이렇게 작업을 다 완성해서 만들었습니다. 천장 다 뜯어내고 썬루프까지 작업을 완료했고요. 옛날에 아시아 시트에서 이렇게 버켓 금형 찍어서 시트 이렇게 만들었던 겁니다. 골프 시트 마무리하고 천장 마무리하고 차 출고하도록 하겠습니다.